އަހަންނަށް ކިޔަނީ ފައިހަތް. ދެން އާންމުކޮށް މީހުންނަށް އެނގޭނީ ދުވާ މީހެއް ގޮތަށް. ދެން މިހާރު މި މަސައްކަތް ކުރަނީ މިއަހަރު އޮންނަ ގައުމީ މުބާރާތުގެ ތަފާތު ކާމިޔާބީއަކަށް މިފަހަރު މަސައްކަތް މި ކުރަނީ. ރޯދަމަހު އިންނަ ގޮތަކީ ފުރަތަމަ ހޭލާނީ މި މެންދުރު ނަމާދަށް. މެންދުރު ނަމާދުން ފައިބައިގެން ގޭގަ އުޅެލާފަ 2 ޖަހާއިރު ކޮލެޖަށް ދާނެ. ކޮލެޖް ނިންމާފަ 4 ޖަހާއިރު އައިސް ދެން ރައްޓެހިންނާއެކު ބޭރުގަ ކުޑަކޮށް ދުއްވާލަންށާ އެއްޗެއް އުޅެފަ. ރޯދަ ވީއްލައިގެން ދެން ރެސްޓް ކޮށްލާ ރެޑީވާނީ ޕްރެކްޓިސްއަށް އަންނަ. އެއީ ގިނަ ދުވަހު ޓްރެކަށް ދާން ޖެހެނީ ދުވަން. ދެން ބައެއް ދުވަސް ދުވަހު ޖިމަށް ވެސް ދާން ޖެހޭ ޓްރޭނިން ޝެޑިއުލް އިންނަ ގޮތުން. ރޯދަމަހު ވަކި އަނެއްހެން އުނދަގުލެއް ނޫން ޓްރޭނިން ހަދާކަށް. ހަމަ ރެސްޓު ވެސް ހަމަ ކުރެވޭ ބޭނުންވާ ވަރަށް. އެހެންވީމަ ރޯދަމަސް ހަގީގަތުގަ ބައެއް ފަހަރު ހިތަށް އަރާ ފަސޭހައޭ ވެސް ޓްރޭނިން ހަދަން. ޓްރޭނިން ނިންމާ ގޮތަށް ދެން ބައެއް ދުވަސް ދުވަހު ކޮފީއަށް ދާނީ ރައްޓެހިންނާއެކު. ދެން ގޮސްލާ ބޭރުގަ އުޅެލާފަ ގެޔަށް އައިސް ދެން ހާރުކައި ނިދާނީ.